హాయ్ ఫ్రెండ్స్, ఇది బుజ్జిబాబు. ఇది స్లిప్పర్స్ అండి. మన ఫుట్బాల్ ప్లేయర్ మెస్సీ వాడే బ్రాండ్ మన బుజ్జిబాబు వాడతాడు. మీరు చూడొచ్చు, ఇంచుమించుకు ఒక 5,000 అయినా ఉండొచ్చు నాకు తెలిసి. ఇప్పుడు నెక్స్ట్ మనం బుజ్జిబాబు తాలూకా ఫైల్ అన్బాక్సింగ్ చేస్తున్నాం. మన సూర్య చేస్తున్నాడు చూడండి. ఇక్కడ ఫైల్ ఇది అన్ని కూడా లెదర్తో చేసింది. ఇది హైలీ ఇంపార్టెంట్. సిబిఐ వాళ్ళు కూడా ఏమైనా ఫైల్స్ పెట్టాలంటే ఇటువంటి ఫైల్లే వాడతారండి. అందుకే మన బుజ్జిబాబు కూడా ఇటువంటి ఫైల్ని తీసుకొచ్చారు. ఇప్పుడు ఇక్కడ మనం చూడొచ్చు, చాలా చక్కగా ఉంది. ఇక్కడ మనం ఏమైనా దాచుకోవడానికి అవుతుందండి. బుజ్జిబాబుకి అవసరమైన చిన్న చిన్నవన్నీ కూడా దీంట్లో పెట్టుకోవచ్చు. కానీ చూడండి, బుజ్జిబాబు ఇక్కడ అష్టచమ్మాట ఆడుతాను ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చినట్టయితే బుజ్జిబాబుకి ఒక లైక్ చేయండి, లవ్ సింబల్ పంపించండి.